상처도 안 나, 상처도. 이거 뭐 못 써먹겠는데? 돈만 버렸네. 돈만 벌었네. 이게 이걸로 하면 안 될 것 같아. 저 방식으로는 안 돼. 괜찮아도. 그러면 이거를 여기다 놓고 끝터리로 이렇게 한번 해볼까? 쪼개는 용도로. 얘 한번 거기다 올려줘봐. 즐거움은 좋았어. 바람 방향이 맞질 않네. 그리고 이게 여기서 이렇게 또 뻗어지잖아, 이만큼이. 그러니까 힘을 못 쓰는 거야 지금. 예를 들어서 여기서 직접으로 또 달라질 수 있겠는데. 그렇지. 그것까지는 하지 말지. 쪼개는 걸 봤어? 못 봤어? 근데 왜 샀어? 쪼갤 수 있어. 쪼개는 거 있냐? 있다. 사진 봐라. 오, 좋다. 보내라. 근데 안 돼. 그거 말고 스토리가 많아 얘가. 이빨도 안 맞아요 또. 안녕하십니까, 토이건설계 박수석입니다. 자, 우리가 이제 장작 쪼개는 그런에서 유압 없이 무유압으로 장작을 쪼개는 거라서 저희가 이거를 이제 샘플로 한번 사와 봤어요. 그래서 그 중국에 있는 친구가 이걸 소개를 해주길래 한번 사와서 장착을 해봤는데 보시는 것처럼 전혀 힘을 못 써요. 힘을 써요. 이게 날이 무뎌져라라고 여기 날도 갈아봤는데 이게 철도 그냥 이게 갈아보니까 이 철이 뭐라 이거 소위 그 떡철이라 그러죠. 떡철. 그런 게 들어가 있어요. 그냥 뭐 열철이 되거나 그런 것도 아니고
그리고 또 이거를 끼우는 과정에서 보니까 여기 홀이 안 맞았고, 사실 요 안쪽 거를 제가 어제 그 밀링을 해서 엔드밀로 이렇게 구멍을 더 따가지고 간신히 끼워서 근데 끼우기도 너무 힘들어서 이걸 둘이서 붙잡고 거의 한 2시간 정도를 붙잡고 막 헤매가서 간신히 이렇게 끼워놔서 작동을 시켜봤는데, 보시는 것처럼 전혀 안 돼요. 이게 아마 지금 나무가 보면 요 흠집 한번 여기 설정 나는 정도가 끝이야. 흠집. 이게 보면 이제 아카시아 나무에다가 이게 재작년 2년 전에 저희가 이제 여기 사무실 넘어와가지고 나무가 제가 이거 벼놨던 그 나무라서 이게 이제 물도 약간 먹은 데다가 뭐라 해야지 굉장히 딱딱하고 하면 원래 아카시아 나무가 안 쪼개지기는 하는 건데, 뭐 그래도 어느 정도는 좀 이렇게 뭐 좀 이렇게 금간 것 중에 하나는 쪼갤 줄 알았더니 뭐 전혀 되지를 않는데, 아예 이거는 뭐 사용 불가. 그냥 이건 고철로 다시 팔아 먹어야 될 거예요. 이거 자체가 지금 뭐 18만 원인가 그렇게 줬고요. 싸긴 쌌던 것 같아요. 그리고 이게 저기 운반비로 한 또 18만 원에다가 20만 원 들었어요, 운반비가. 그래서 결국에 40만 원짜리 물건인데, 보시는 것처럼 뭐 안 돼? 안 되는 물건이야. 그리고 이게 해보니까 자세를 잡기가 너무 어려워. 그러니까 딱 장작이 이게 이렇게 서로 이렇게 물리는 게 아니라 얘를 정확한 자세에 딱 자세를 잡아야 돼가지고 현실적으로 좀 쓰기가, 누가 그냥 아이디어만 가지고 만들어 놓은 상품인 것처럼 보여요. 이거는 뭐 실제로 쓰기에는 안 써보고 그냥 만든 것 같아요. 상상만으로 만든 것 같아요. 그래갖고 어쨌든 실패. 이게 이제 보면은 이굴삭기가 보면은 저거잖아요. 그 시골에서 쓰는 경우가 굉장히 많잖아요. 그러다 보니까 저희가 이제 이런 것들을 자꾸 왜 한번 저희가 테스트를 좀 해보고 있냐면, 아마 이제 추후에는 여기 그 마하토 사장님이 그 로터리 밭에 로터리 치는 거 있잖아요. 그거 로터리 어태치먼트 로터리 치는 것도 지금 좀 알아보고 계시고, 또 하나는 지금 저것도 있어요. 그러니까 로터리를 치고 나면은 로터리를 치면서 두둑을 만들어서 비닐까지, 피복까지 이렇게 비닐까지 씌우는 거, 그것도 지금 여기 장착하는 것까지 지금 알아보고 있고, 그 다음에 이제 장작 뽀개는 건 사실 이게 이제 됐으면 좋았을 때 이건 이제 안 되니까 이건 실패. 이거는 실패가 될 거고, 아마 이제 실린더가 하나 달려서 실린더로다 이렇게 쭉 이제 장작을 뽀개는 거 아마 그렇게 좀 가는 걸로 알아봐야 되지 않을까, 뭐 그런 생각이 드네요. 어쨌든 이건 실패. 되질 않아. 마지막으로 좀 안 되는 거 더 보여줄까? 아무래도 되질 않아. 아무래도 흠집만 조금 나고 말아. 조금 나고 마네. 그러니까 이 나무가 또 워낙 너무 마른 데다가 단단하기까지 하니까 너무 마른 나무가 안 되나? 뭐 마른 나무가 안 된다면 이걸 뭐 어떻게 써? 장작은 말라서 하는 경우가 더 많을 텐데. 다 금이 가고 좀 이게 물을 먹어서 좀 촉촉하긴 하다. 나무가 또 더군다나 아카시아 나무라 단단하긴 하겠지만, 에이, 그래도 그렇지 이렇게 안 되면 이걸 어떻게 써요? 이 구멍이 여기쯤 뚫렸으면 힘을 조금 여기다 한번 뚫어갖고 실험을 해볼까? 여기다가 이렇게 안 돼. 실패. 무유압 장작 집게는 실패. 이게 공투 정도 된다 그러면은 한 6톤짜리 장비라면 될 수도 있을 것 같아요. 바람이. 쇠가 더 두꺼워야 되지. 힘이 더 세니까. 어쨌든 안 돼. 실패. 어쨌든 다음에는 되는 물건을 가지고 한번 나와서 한번 시범을 보여드리도록 할게요. 저희가 또 이제 중국에다가 이렇게 업체를 섭외해서 주문을 하나 유압을 하는 걸 한번 넣을 테니까 요 다음에는 꼭 되는 물건을 가지고 와서 한번 해봐드리도록 하겠습니다. 그래서 중국에서 이렇게 1톤 굴삭기를 가지고 계신 분들이 이 장작 쪼개는 걸 가져서 장작을 쪼개실 거라고 생각을 하면 안 될 것 같아가지고 저희가 이렇게 시범을 보여드려봤고요. 이렇게 생긴 애는 이게 힘이 약해서 안 되니까 절대 구매 안 하셨으면 좋겠어요. 저 하나로 구매하시는 거는 저희 하나로 끝을 냈으면 좋겠습니다. 감사합니다.